بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. އުނގަންނައިދިނުމުގެ ބުރަ މަސްއޫލިއްޔަތު އަދާކުރައްވާ ޚިދުމަތްތެރި މުދައްރިސުން، ސްކޫލްތަކުގެ ހިންގުންތެރި ވެރީން، ލޮބުވެތި ދަރިވަރުން، ޢިއްޒަތްތެރި ބެލެނިވެރީން، އުނގެނުމާ އުނގަންނައިދިނުމުގެ މަތިވެރި ވާޖިބު އަދާކުރުމަށް އެކި ގޮތްގޮތުން އެހީތެރިވެވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު މި ފެށޭ ދިރާސީ އާ އަހަރުގެ ތަހުނިޔާ އާއި ހެޔޮ އެދުންތައް ދިވެހިރާއްޖޭގެ ލޮބުވެތި ދަރިވަރުންނަށާ، އެ ދަރިވަރުންގެ ޢިއްޒަތްތެރި ބެލެނިވެރިންނަށާ، އުނގަންނައިދިނުމުގެ މަތިވެރި މަސްއޫލިއްޔަތު ހީވާގިކަމާއެކު އަދާކުރައްވާ ޚިދުމަތްތެރި ޝަރަފުވެރި މުދައްރިސުންނަށް ދެންނެވުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަދި ސްކޫލްތަކުގެ ހިންގުންތެރި ވެރިންނަށާ، ސްކޫލްތަކުގެ މަސައްކަތްކުރައްވާ ހުރިހާ ބޭފުޅުންނަށްވެސް މިއަދުގެ ތަހުނިޔާ އާއި ހެޔޮ އެދުންތައް ތަކުރާރުކޮށްލަން. އަދި މި އުފާވެރި ދުވަހުގެ ތަހުނިޔާ އާއި ހެޔޮ އެދުންތައް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާއި ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. މާތް ﷲގެ ރަޙްމަތްފުޅާއި ވާގިފުޅާ އެކު، މި ފެށޭ 2025 ވަނަ އަހަރުގެ ދިރާސީ އަހަރު ވެގެން ދާނީ، ރާއްޖޭގެ މަދުރަސީ ނިޒާމުގެ ފެންވަރު ކަށަވަރުކޮށް، ފެންވަރު އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކާ މުހިއްމު ކަންތައްތަކެއް ތަންފީޒު ކުރެވިގެން ދާނެ އަހަރަކަށް. ތައުލީމަށް އިންގިލާބީ ބަދަލެއް ގެނައުމަށްޓަކާ، އަޅުގަނޑުމެން ރާވާފައިވާ ބައެއް ކަންކަން ނިމިދިޔަ އަހަރު ފަށައިގެން ކުރިއަށް ގެންދާއިރު، މި އަހަރުގެ ތެރޭގަ މުހިއްމު އިތުރު ކަންތައްތައް ފެށިގެން ކުރިއަށް ދާނެ. 90,000ހާ ދަރިވަރުން މި ދިރާސީ އަހަރު ރާއްޖޭގެ ސްކޫލްތަކުގަ އެކި މަރުހަލާތަކުގަ ކިޔަވަމުން ދާނެ. މި ދަރިވަރުންގެ ޚިދުމަތުގަ ގާތްގަނޑަކަށް 11,000 މުދައްރިސުން ސްކޫލްތަކުގަ އުނގަންނައިދެއްވުމުގެ ޝަރަފުވެރި މަސައްކަތް ކުރައްވަމުން ގެންދަވާނެ. މި އަހަރު ތެރޭގަ ޚާއްޞަ އިސްކަމެއް ދީގެން ފެށިގެން ކުރިއަށް ދާނެ އެއްކަމަކީ، މާއްދާތަކުގެ މުގައްރަރުތައް އަލުން މުރާޖަޢާކޮށް، ކޮންމެހެން ގެންނަން ޖެހޭނެ ބަދަލުތައް ގެނައުމާއި، ދަރިވަރުންނަށް އުނގަންނައިދެވޭ ކޮންޓެންޓުގެ ފެންވަރު ރަނގަޅުކުރުން، ހަމަ އެހެންމެ ދާއިރާގެ ޢިލްމާއި ތަޖުރިބާ ލިބިފައިވާ މުދައްރިސުންނާ ފަންނީ ތަޖުރިބާކާރުންގެ އެހީތެރިކަމާއެކު، ކީ ސްޓޭޖް 4ގެ މާއްދާތަކުގެ ޓެކްސްޓް ފޮތްތަކާއި، މަސައްކަތު ފޮތްތަކާއި، ޑިޖިޓަލް ކޮންޓެންޓު އެކުލަވާލުމުގެ ޢަމަލީ މަސައްކަތްވެސް މިއަހަރުގެ ތެރޭގަ ފެށިގެން ކުރިއަށްދާނެ. އެކި މަރުޙަލާތަކުގައި ދަރިވަރުންގެ އުނގެނުމުގެ ފެންވަރު ހުރި ނެތްގޮތް ދެނެގަތުމަށް، ގައުމީ ފެންވަރުގައި ކުރިއަށް ގެންދެވޭ ނެޝަނަލް އެސެސްމަންޓް ފޯ ލާނިން އައުޓްކަމްސް، ނާލޯ، މިހާރު ނެގެނީ ކީ ސްޓޭޖް 1 އަދި ކީ ސްޓޭޖް 2 ނިންމާ މަރުޙަލާގަ. މި ފެށޭ ދިރާސީ އަހަރުގަ ކީ ސްޓޭޖް 3ގެ މަރުޙަލާ ނިންމާ ދަރިވަރުންނަށް މި އެސެސްމަންޓު ދޭން ފެށުމަށް ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކެއް މިހާރު ވަނީ ނިމިފަ. މީގެ އިތުރަށް މުޅިން އަލަށް ރާއްޖޭގެ ފަށާ ތައުލީމުގެ މަރުޙަލާގެ ދަރިވަރުންގެ އުނގެނުމުގެ ފެންވަރު ބައިނަލްއަގްވާމީ ލެވެލްގައި ބެންޗުމާކު ކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެށިގެންދާނެ. މަތީ ސާނަވީއަށް އުނގެނުމުގެ ފުރުޞަތު ވީހާވެސް ގިނަ ދަރިވަރުންނަށް ފަހިކޮށްދިނުމަށްޓަކާ، ނިމިދިޔަ ދިރާސީ އަހަރުގެ ތެރޭގަ އޭލެވެލް އެކްސްޕެންޝަން ޕައިލެޓް ޕްރޮގްރާމެއް އަތޮޅު ތެރޭގެ 23 ސްކޫލެއްގަ ކުރިއަށް ގެންދެވުނު. މިއާ އެކު، މިދިޔަ ދިރާސީ އަހަރުގެ ތެރޭގަ ސަރުކާރު ސްކޫލްތަކުގެ މަތީ ސާނަވީއަށް ކިޔަވަން އަލަށް ވަން ދަރިވަރުންގެ އަދަދު 76 އިންސައްތައަށް އިތުރުވި. މަތީ ސާނަވީއަށް ދަރިވަރުން އިތުރުވެގެން ދިޔުމަކީ، ގައުމީ ތަރައްގީގެ ލަނޑުދަނޑިތައް ހާސިލުކުރުމުގެ ބާރަކަށް ވާނެ. މި ޕްރޮގްރާމް އިތުރު ލާނިން ޕާތުވޭސްތަކާއެކު މިއަހަރު ފުޅާކުރެވިގެންދާނެ. މީގެ އިތުރުން، ސްކޫލްތަކުގައި ދަރިވަރުން އުނގެނޭ މާހައުލަކީ ހިތްގައިމު، ހިތްފަސޭހަ މާހައުލަކަށް ހެދުމަށްޓަކާ، މިދިޔަ އަހަރުގެ ޖޫން މަހުގެ ދެވަނަ ދުވަހު އިފްތިތާހު ކުރެވުނު ކޫލް ސްކޫލް ޕްރޮގްރާމްގެ ތެރެއިން ސަރުކާރު ސްކޫލްތަކުގެ ހުރި 3740 ކްލާސްރޫމު މި އަހަރުގެ ސެޕްޓެމްބަރ މަހުގެ ނިޔަލަށް އޭސީކޮށް، ނިންމާލުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް މިހާރު ވަނީ ނިމިފަ. ތައުލީމީ ދާއިރާގެ ސިޔާސަތުތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ތަންފީޒު ކުރުމަށް ހުރި ގޮންޖެހުންތައް ފިލުވާލުމަށް، އެޑިއުކޭޝަނަލް ގަވާނެންސް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ، ތައުލީމީ ވުޒާރާއާއި، ވުޒާރާގެ ދަށުން ހިންގާ ޑިވިޝަންތަކާއި، ޑިޕާޓްމަންޓުތަކާއި، ސެކްޝަންތަކުގެ އޮނިގަނޑުތައް މުރާޖާކޮށް ގެންނަންޖެހޭ ބަދަލުތައް މިދަނީ ގެންނަމުން. އަދި ހަމަ އެހެންމެ މި ދާއިރާގެ ސިޔާސަތުތަކާއި ނިންމުންތައް ހެއްކާއި ގަރީނާގެ މައްޗަށް ނިންމުމުގެ މުހިއްމުކަމަށް ބަލާ، އާޓިފިޝަލް އިންޓެލިޖެންސާއި އެންމެ ފަހުގެ ޓެކްނޮލޮޖީގެ އަލީގައި ތަރައްގީ ކުރެވިގެންދާ އާ އެޑިއުކޭޝަނަލް މެނޭޖްމަންޓް ސިސްޓަމްގެ މޮޑިއުލްތައް މި ދިރާސީ އަހަރުގެ ތެރޭގައި ރޯލް އައުޓް ކުރަން ފެށޭނެ. ލޮބުވެތި މުދައްރިސުން، ދަރިވަރުންނަށް ފޯރުކޮށްދެވޭ ތައުލީމާއި ތަރުބިޔަތުގެ ފެންވަރު ބިނާވެގެން ވަނީ ތިޔަ ލޮބުވެތި މުދައްރިސުންގެ ޢިލްމާއި ހުނަރުގެ މައްޗަށް. އެހެންކަމުން، ޒަމާނަށް އަންނަ ބަދަލުތަކާއެކު، ދަރިވަރުންގެ ވިސްނުމަށާއި، އުޅުމާއި، ގުޅުންތަކަށް އަންނަ ބަދަލުތަކަށް އަހުލުވެރިވެ، އެ ބަދަލުތަކަށް އެންމެ ފުރިހަމަ ގޮތުގައި ރިޢާޔަތްކޮށްގެން އުނގަންނާދިނުމަކީ، ތަހުޒީބީ ޖީލެއް ބިނާކުރުމަށް ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް. ޓެކްނޮލޮޖީއަށް އަންނަ ބަދަލުތަކަށް އަހުލުވެރިވެ، ހުރިހާ ދަރިވަރުން ޝާމިލްކޮށްގެން އުނގަންނާދިނުމަށްޓަކާ، އުނގަންނާދިނުމުގެ ވައްޓަފާޅިއަށް ގެންނަންޖެހޭ ބަދަލުތައް އަބަދުވެސް ގެންނަމުން ދިޔުމަށް އިލްތިމާސް ކުރަން. ލޮބުވެތި ބެލެނިވެރީން، ޢިލްމާއި ޙިލްމު ލިބިފައިވާ ހުނަރުވެރި ދިރިއުޅުމަކަށް ތައްޔާރުވެފައިވާ ފަރުދަކު ބިނާކުރުމަކީ، އަޅުގަނޑުމެން އެންމެން ގުޅިގެން އެއް އަމާޒަކަށް މަސައްކަތްކޮށްގެން މެނުވީ ކުރެވޭނެ ކަމެއް ނޫން. ދަރިންގެ އުނގެނުމުގެ ކަންކަމުގަ ސްކޫލާއި ބެލެނިވެރިންނާއި ދެމެދު ގާތް ގުޅުމެއް އޮންނަން ޖެހޭ. ޚާއްޞަކޮށް މުދައްރިސުންނާއި ބެލެނިވެރިންނާއި ދެމެދު ދަރިވަރުންގެ ކަންކަމުގަ އިޙްތިރާމާއެކު އެއްބަޔަކު އަނެއްބަޔަކާއި މުޢާމަލާތުކޮށް މަޢުލޫމާތު ބަދަލު ކުރެވެން ޖެހޭ. ސްކޫލާއި ގޭތެރޭގެ މާހައުލަކީ ދަރިވަރުންގެ އުނގެނުމާ ހެދި ބޮޑުވުމަށް އެންމެ ފަހި މާހައުލެއްގެ ގޮތުގައި ހެދުމަށް ގުޅިގެން މަސައްކަތް ކުރާން ޖެހޭ. ލޮބުވެތި ދަރިވަރުން، ދިރާސީ އާ އަހަރަކަށް ކުރިމަތިލާއިރު، މަތިވެރި ޢަޒުމަކާއެކު، އާ ހިތްވަރަކާއެކު އުނގެނުމަށް މަސައްކަތް ކުރުމަށް އިލްތިމާސް ކުރަން. އިސްލާމް ދީނަށް ލޯބިކުރާ، މައިންބަފައިންނަށް ކިޔަމަންތެރިވާ، ޒިންމާދާރު، އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާ، އުނގެނުމަށް ލިބިފައިވާ މި ރަނުގެ ފުރުޞަތުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގައި ހިފާ ދަރިވަރަކަށް ވުމަށް ނަޞޭޙަތްތެރިވަން. ތަޢުލީމީ ދާއިރާގެ އެންމެހާ މަދަދުގާރުން، އަޅުގަނޑުމެންނަކީ ފަޚުރުވެރި މުސްލިމު ދިވެހީން. އަޅުގަނޑުމެންގެ ކާބަފައިން ގެނެސްދެއްވާފައިވާ ރިވެތި އާދަތަކާ ސިފަތައް އަޅުގަނޑުމެންގެ މެދުގަ އާލާކުރުމަށް މި ދިރާސީ އަހަރުގަ އާ ހިތްވަރެއް ލުމަށް އެދެން. އެކަކު އަނެކަކަށް ލޯތްބާއެކު އަޅާލާ، އެހީތެރިވާ، އޯގާތެރި މާހައުލެއް އޮންނަ ސްކޫލެއްގެ ގޮތުގަ ކޮންމެ ސްކޫލެއް ބަދަލުވާން ޖެހޭ. އޭރުން ކޮންމެ ސްކޫލެއްގެ ވެސް ވެގެން ދާނީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އެދޭ ފަދަ އުފާވެރި އުނގެނުމުގެ ވެއްޓަކަށް. މިއަދު މި ފެށޭ ދިރާސީ އަހަރަކީ ދަރިވަރުންނަށް އުފާވެރި، ކާމިޔާބު އަހަރެއްކަމުގައި ލައްވާށި. ތަޢުލީމާ ތަރުބިޔަތުގެ މައިދާނުގަ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ކީރިތި ﷲ ބަރަކާތް ލައްވާ، ދިވެހި ގައުމަށް އިތުރު ތަރައްގީއާ ފާގަތިކަން މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.